ครับ ในแคว้นล้านนาโบราณนั้นน่ะ มันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยเนี่ยครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ แม่นมา มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ แม่นมา หมู่นี้เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ มันก็คืออักขระล้านนานั่นนะครับ มันก็อักขระล้านนา ก็คือภาษาล้านนานั่นนะครับ แม่นมา แต่สำเนียงก๋านอู้นั้นแต่ละเผ่าพันธุ์มันก็จะแตกต่างกั๋นไปนิดๆ นะครับ มันก็ฟังกั๋นฮู้เรื่องอยู่นะครับ ก็ มันก็อย่างว่านะครับ บ่าเดี่ยวเนี่ยมันภาษาล้านนาน่ะ เปิ้นถ่ายทอดกั๋นมาต๋ามสายของเปิ้นนะครับ มาเถิงบ่าเดี่ยวนี่มัน 10 รุ่น 20 รุ่น 10 เจ้น 20 เจ้นนั่นแหละแม่ มันก็อย่างว่ามันป๋ายๆ มันโฮะกั๋นไปหมดแล้วนะครับ มันก็บ่ฮู้ใผเป๋นใผแล้วนะครับ อันภาษาล้านนานั่นน่ะ ส่วนใหญ่แล้วมันก็เขียนเหมือนๆ กั๋นนะครับ แต่บางตั๋วนะครับ มันก็ก๋านเขียนก็ผิดแผกแตกต่างกั๋นไปแต่ละเผ่าพันธุ์นะครับ เปิ้นก็มาต๋ามสายของเปิ้นน่ะ มันมาเถิงบ่าเดี่ยวเนี่ย เฮามาหันบางตั๋วเนี่ยมันเขียนบ่เหมือนกั๋นนะครับ มันก็อย่างว่าเฮาจะไปว่าเตื้อนะครับ เฮามาวิเคราะห์กั๋นต๋ามหลักภาษาล้านนาไปเลยนะครับ วันนี้เฮาก็อย่างว่านะครับ มาเถิงกำว่านะครับ ตะวานนะครับ ตะวาน ตะวานนี่มันแปลว่าอันประตู๋นะครับ ตะวานนะครับ ตะวาน ก้นตะวาน ประตู๋นั่นแหละครับ หันก่อ ตะวาน ตะวานนะครับ ตะวาน อันตะวานน่ะมันต้องใจ๊ตั๋วตะ หันก่อ อันเอาตั๋วทอทหารมาเทียบนะครับ ตั๋วตะเนี่ย หันก่อ อันเฮามาอู้เถิงบาลีก่อนนะครับ ตะวาน ตะวะ มันเป๋นตั๋วซ้อนนะครับ ตะวะนะครับ ตะวะนะ หันก่อ ตะวะนะครับ ตะ ตะวานะ ตะวาละนะครับ อันบาลีเปิ้นอัน นะ ตั๋วนี้นะครับ หันก่อ เปิ้นเขียนได้อย่างอี้นะ บาลีนะครับ อันตั๋วตะซ้อนวะนี่นะ เป๋นซ้อนควบกล้ำนะครับ ตะวะนะครับ ตะวะนะครับ ตะ ตะวาละนะไง ตะวาละ อันนี้คือบาลีนะครับ บาลีเปิ้นเขียนอย่างอี้นะครับ แต่ก็อย่างว่านะครับ อันก็เอามาแป๋ง เอาบาลีมาแป๋งเป๋นภาษาจาวบ้านเหียนะครับ เอาบาลีนะครับ มาแป๋งเป๋นภาษาจาวบ้านนะครับ ก็เขียนอย่างอี้นะครับ เอาตั๋วละนี่นะครับ มาสะกดตังลุ่มนี่ครับ บาลีเปิ้นบ่มี เอามาสะกดนี่เปิ้นบ่ใจ้บาลีนะครับ อันเอาแป๋งบาลีนะครับ แป๋งบาลีมาสะกดตังลุ่มนี่แม่ สะกด เอาตั๋วละมาไว้ตังลุ่มนี่แม่ แล้วก็ใส่ไม้สองน้อยอยู่ตังบนนี่แม่ ก็หื้อมันว่าอันตั๋วตะกับตั๋ววะนี่เป๋นแยกกั๋นเป๋นสองพยางค์นะครับ หันก่อ ก็อ่านว่าตะวานนะครับ อ่านว่าตะวานแม่ ก็ได้เลย ภาษาล้านนาแบบแรกนะครับ ก็ต๋ามหลักภาษาล้านนาไปเลยนะครับ หันก่อ ก็อันตั๋วสะกดอยู่ตังลุ่ม หันก่อ ตั๋ววะมันซ้อนกั๋น หันก่อ ก็มันก็แป๋งมาจากบาลีนะครับ อันแบบตี้สองแล้วครับ อันแบบตี้สองนะมันเอาอย่างอี้นะครับ ตะนะครับ วะมาซ้อนเหมือนกั๋น หันก่อ ไม้สองน้อย แยกออกไปนะครับ ไม้ก๋า บ่าแหมตี้ แหมสักตี้เปิ้นก็เอาตั๋วหางนะ เอานะเนี่ยมาสะกดเป๋นหางนะอย่างอี้นะ หันก่อ ก็อ่านว่าตะวานเหมือนกั๋น หันก่อ ตะวานเหมือนกั๋นนะ ก็นิยมกั๋นเขียนกั๋นอย่างอี้นะครับ แหมมันก็แล้วแต่นะครับ ต้านจะชอบแบบไหนก็โอเคนะครับ โบราณเปิ้นก็มีหลักก๋านของเปิ้นก็อย่างอี้นะครับ อันวานน่ะมันจะต้องใจ๊ไม้ก๋นนะครับ มันใจ๊ไม้ก๋น เปิ้นก็ใจ๊ตั๋วนะเนี่ยเขียนนะครับ มันก็มีหลายตั๋วนะครับ ตี้เปิ้นใจ๊ไม้ก๋นนะครับ อย่างว่าบุญเนี่ย เปิ้นก็บุญยะ เปิ้นก็ใจ๊ตั๋วนะมาเขียนเนี่ย บุญเนี่ย แม่ก็บุญก็ก๋ายเป๋นตั๋วละเนี่ย อย่างเงี้ยนะ บุญนะครับ เป๋นอะหยังหลายๆ กำนะครับ ตี้เปิ้นใจ๊หางนะเขียนเนี่ย แม่ก็ เปิ้นก็ว่ามาจากตะวานเนี่ย ตะวานเนี่ย แม่ก็ได้อย่างเงี้ยนะครับ ต๋ามตี้ผมอธิบายไว้เนี่ย มันก็บ่ยากนะครับ มันจะยากต๋อนตี้ว่าเฮาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็มันยากต๋อนนี้แหละครับ มันจะยากต๋อนนี้แหละครับ เพราะว่าอันภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ คนตี้เปิ้นอ่านออกเขียนได้นะ มันมีน้อยนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียง หรือเปิ้นฮ้องว่าปริวรรตนั่นนะครับ อันภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาตี้สุดก็คือภาษาไตนะครับ ภาษาไทยนั่นน่ะ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นเนาะครับ อันผมเองนะ ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ มาเปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก็ก๋านตี้จะเอาภาษาไทยเนี่ยมาสะกดเขียนหรือปริวรรตเนี่ยเป๋นภาษาล้านนาเนี่ย ก็ทำได้อยู่สามแบบหรือสามรูปแบบนะครับ แบบตี้นึ่งนั้นเปิ้นจะเอาไว้ใจ๊บันทึกหลักศิลาจารึกหรือเอกสารสำคัญๆ ในโบราณนะครับ เปิ้นจะเอาภาษาไทยเนี่ย อักษรไทยมาเทียบ เอามาทุกอักษร ทุกไม้ ทุกเครื่องหมายนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล เปิ้นก็เอามาหมดนะ มัน เฮาบ่เอาเถิงขั้นนั้นนะครับ เฮาบ่ยุ่งยากแล้ว เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นเปิ้นว่านะครับ ยืมเอาอักษรไทยมาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู๊น แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปตวยนะครับ บางทีไม้หรือสระมันบ่ตรงบ่ตัดกั๋น หรือว่ามันบ่เหมือนกั๋นนั่นนะครับ มา ของไทยของล้านนานะ ก็สามารถบูรณะกำศัพท์ได้นะ หื้อมันเป๋น หน้าต๋ามันเป๋นไทยๆ นะครับ แต่เวลาอ่านนั้นนะ ต้านจะต้องอ่าน นึกเสียว่าไอ้อักษรเหล่านั้นเป๋นอักขระล้านนานะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะว่า อย่างเอี้ยนะ อย่างเอี้ย อย่างเอี้ยนะ หันก่อ ต้านหันว่าอันนี้ หันว่ามันเป๋นตั๋วทอทหารเนาะครับ ต้านต้องนึกว่าไอ้ตั๋วนี้มันคือตั๋วตะนะครับ ตั๋วตะ อักษรต่ำนะ เอาไปเทียบเป๋นตั๋วตะนะครับ ตั๋วเนี้ย ตั๋วทอทหารเนี่ย เอาเทียบไว้เป๋นตั๋วตะนะครับ ตะในภาษาล้านนานะ หันก่อ อันเพราะฉะนั้นคนทั่วไปมันอ่านบ่ออกแล้ว มันอ่านบ่ถูกแล้วครับ อ่านสำเนียงบ่ถูกแล้วนะ เพราะว่าคนทั่วไปนี่ต้องไปอ่านในแบบตี้สามปู๊นนะครับ ก็เดี๋ยวเฮาก็อู้กั๋น เฮาอู้แบบตี้สองก่อนไปเลยนะครับ เทียบมาเลยนะครับ เอาตั๋วทอทหารนะครับ มาเทียบมาเป๋นตั๋วตะเนี่ย ตั๋ววะนะครับ ตั๋ววะกับวอแหวนนะ หันก่อ ไม้ก๋านะครับ อันไม้ก๋า ตั๋วละนะครับ ตั๋วละ หันก่อ หันก่อ อันไม้สองน้อยเนี่ย เฮาบ่เอามาตวยแล้วนะครับ หันก่อ อันมันเป๋นเครื่องหมายแยกว่ามันเป๋นสองพยางค์อี้บ่ดายนะครับ ก็อ่านว่าตะวานนะครับ หันก่อ อันถ้าคนทั่วไปมาอ่านว่าทะวาน มันผิดสำเนียงอะไรไหม มันต้องอ่านว่าตะวานน่ะ มันตั๋วตะหรอกครับ อันนี้ตั๋วทะ ตั๋วทอทหารนี่มันตั๋วตะนะครับ ตะวาน หันก่อ หันก่อ อันก็เป๋นอย่างอี้นะครับ มันเป๋นอย่างอี้นะ อันตั๋วตี้สองแล้วครับ อันตั๋วตี้สองก็ตั๋วทอทหารนะครับ มาเทียบเป๋นตั๋วตะเนี่ยนะ ตั๋วตะ ตั๋ววะนะครับ ไม้ก๋านะครับ อันนี้หางนะกับนอหนูนะ แหม อันนี้หันก่อ ไม้สองน้อยนี่เอามาตวยแล้วนะครับ แบบตี้นึ่งเปิ้นเอามาตวยนะครับ เปิ้นจะเอามาหมดทุกอย่างนะครับ แบบตี้นึ่งนะ แบบตี้สองเฮาเอามาแค่นี้นะครับ มอกหื้อมันหน้าต๋าแบบไทยๆ นี่ก็ปอแล้วนะครับ อ่านว่าตะวานเหมือนกั๋น หันก่อ อ่านว่าตั๋วตะนะครับ อันนี้ตั๋วตะนะครับ ตะวานนะฮะ อ่านว่าตะวาน หันก่อ ก็อย่างเอี้ย คนทั่วไปมันบ่สามารถเข้ามาอ่านได้นะครับ เพราะมันจะผิดสำเนียงนะครับ ผิดสำเนียงนะครับ ต้อง ไอ้แบบตี้สองเนี่ย มันต้องหื้อคนตี้เฮียนฮู้ภาษาล้านนามาอ่านเท่านั้นนะครับ เอา แล้วเขียนไว้อย่างแล้วครับ แบบเอี้ย แบบตี้สองเนี่ย ก็เปิ้นบอกว่าไว้ว่านะ มันมีอยู่อันเดียวนะครับ เหตุผลตี้เปิ้นเขียนแบบตี้สองเนี่ย ก็คือถ้าสมมุติว่าภาษาล้านนาตังบนปู๊นหายไปนะครับ เปิ้นก็เอาภาษาปริวรรตแบบตี้สองเนี่ยครับ ปริวรรตกลับไปเป๋นภาษาล้านนาตังบนปู๊นได้นะ อันเนี้ยมันมีแค่เนี้ยอันเดียวเนี่ยนะครับ หันก่อ เปิ้นเขียนกำกับไว้บ่ดายนะครับ หื้อมันเป๋นอี้ มันบ่หื้อสามารถหื้อคนอื่นได้ฮู้ได้หันได้อ่านตวยนะครับ ก็หื้อเฉพาะคนตี้เปิ้นเฮียนภาษาล้านนามาอ่านเท่านั้นนะครับ หันก่อ คนทั่วไปเนี่ยจะต้องไปอ่านแบบตี้สามปู๊นนะครับ แบบตี้สามเนี่ยเปิ้นบอกว่านะครับ ฟังเอาเสียงภาษาล้านนาตังบนปู๊นนะครับ เปิ้นว่ามาจาใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ ก็ออกเสียงมาจาใดก็เอาเขียนไปจานั้น เฮาฟังเลยนะครับ หันก่อ เฮาบ่ผ่อก็ได้นะครับ เปิ้นออกเสียงว่า ตะวานนะครับ ตะนะ ตะ เมื่อตะแล้วมันจะต้องใจ๊ตั๋วตอเต่าเขียนนะ ตะ หันก่อ อันนี้มันตะแล้วยังครับ อันนี้มันตอเต่านะครับ ไม้กะ หื้อมันตะหื้อได้หรอกครับ อันนี้มันอย่างตะนะครับ มันเสียงเอกเนาะ ตะนะครับ ตะกับเสียงตี๋ ก็ใส่ไม้ตี๋นะ หันก่อ ตะ หันก่อ ถึงแม้ว่ามันจะผิดไอ้หลักการของภาษาไทยก็จ้างมันเต๊อะนะครับ เพราะว่าอันภาษาไทยนะ เปิ้นว่าอย่างอี้นะครับ ไอ้สระเสียงสั้นเนี่ย บ่สามารถตี้ใจ๊ไอ้ไม้ตี๋ไม้จัตวาได้นะ มันก็มา เฮาบ่สนแล้วนะครับ เฮาเอาภาษาเหล่านั้นมา ภาษาไทยเรามาปริวรรตหรอกครับ ก็ปริวรรตก็คือเปลี่ยนแปลงนะครับ ดัดแปลงเขียนหื้อได้ต๋ามเสียงภาษาล้านนานะครับ ตะนะครับ ตะเสียงตี๋นะครับ อ่านว่าตะนะครับ หันก่อ อ่านว่าตะนะ ตะวานนะ วานก็วานไทยเลยนะครับ วานนะ เนี่ย วานนะ นี่ก็อ่านได้แล้วครับ อ่านว่าตะวาน หันก่อ ตะวานนะครับ อันตั๋วตี้สองแล้ว ตั๋วตี้สองเฮาบ่ผ่อตังบนนะ ตะนะครับ ตะ อันนี้มันตะนะครับ ตะก็ใส่ไม้ตี๋เปิ้นนะครับ ตะนะครับ ตะ วาน วานนะครับ วานไทยครับ วานไทย อ่านว่าตะวาน อันนี้ก็ตะวาน เนี่ย มันเป๋นอย่างอี้นะครับ แบบตี้สามนะ มันเอาต๋ามเสียงนะครับ เอาภาษาไทยเขียน สะกดเขียนนะครับ ตะวาน ตะวาน หันก่อ อันแบบตี้สองแล้วครับ แบบตี้สองเปิ้นก็จะอ่าน คนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ อ่านว่า ตะวานนะครับ อันนี้ก็ตะวานนะ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ หันก่อ อันภาษาล้านนาเก๊าเหง้าเปิ้นนะครับ เปิ้นก็เขียนได้อยู่สองแบบอย่างอี้นะครับ ตี้นิยมหันมาเขียนนะครับ หันก่อ อันตั๋วแรกเปิ้นใจ๊ตั๋วละนะครับ ละสะกดนะครับ หันก่อ ต๋ามรากศัพท์ภาษาล้านนา ภาษาบาลีมานะครับ อันตั๋วตี้สองเนี่ยมันใจ๊ตั๋วนะสะกดนะครับ เปิ้นว่ามันจะต้องใจ๊ไม้ก๋นนะครับ ก็อ่านว่าตะวาน ตะวาน หันก่อ เปิ้นก็เขียนได้อยู่สองแบบนี้นะ ขอหื้อต้านไปศึกษานะครับ จะไปฟั่งไอ้เถียงกั๋นเตี้ยนะครับ ก็เอาต๋ามหลักภาษาล้านนา เปิ้นก็มีต๋ามตี้ผมอธิบายไว้เบื้องต้นอย่างอี้นะครับ ก็ครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ